서울에서 오늘의 특별한 끼. 오늘은 마라! 좋아하는 재료들을 쏙쏙 골라서 넣어주고, 고수는 필수. 나 고수 좋아해. 너네는 마라탕 좋아해? 난 마라 샹궈가 더 좋아. 비법 소스도 따라서 만들어주고 포장해오기. 오늘도 시원한 맥주와 함께합니다. 잘 먹겠습니다. 자주는 아닌데 난 마라가 갑자기 막 미친듯이 땡길 때가 있다? 아주 자극적인 그 맛이 맵고 입안을 얼얼하게 만드는 마라가 진짜 중독성이 있다니까? 이래서 마라가 인기 있는 거겠지? 스트레스가 확 풀리는 맛이랄까? 매운데도 끝도 없이 들어가. 헥헥거리면서도 먹게 되는 마라. 마라야, 너 어떻게 그만 먹어, 마라? 맥주랑 궁합 진짜 너무 좋아. 이게 바로 찰떡궁합 아니겠냐고!